속담 받아쓰기 5. 1. 원숭이도 나무에서 떨어진다. 원숭이, 도, 원숭이도 나무에서 떨어지다, 떨어진다. 나무를 아주 잘 타는 원숭이도 나무에서 떨어질 때가 있다. 원숭이도 나무에서 떨어진다. 속뜻. 아무리 잘하는 사람도 실수할 때가 있음. 받아쓰기 시작. 원숭이도 나무에서 떨어진다. 원숭이도 나무에서 떨어진다. 원숭이도 나무에서 떨어진다. 2. 배보다 배꼽이 더 크다. 배보다 배꼽이 더 크다. 배보다 배꼽이 더 크게 느껴질 만큼 딸려오는 것이 더 크다. 배보다 배꼽이 더 크다. 속뜻. 중요한 일보다 딸려오는 것에 시간이나 돈을 더 써야 함. 받아쓰기 시작. 배보다 배꼽이 더 크다. 배보다 배꼽이 더 크다. 배보다 배꼽이 더 크다. 3. 손바닥으로 하늘 가리기. 손바닥으로 하늘 가리다, 가리기. 작은 손바닥으로 넓은 하늘을 가릴 수는 없다. 손바닥으로 하늘 가리기 속뜻. 아무리 숨기려 해도 소용없음. 받아쓰기 시작. 손바닥으로 하늘 가리기. 손바닥으로 하늘 가리기. 손바닥으로 하늘 가리기. 4. 까마귀 날자 배 떨어진다. 까마귀 날다 날자 배 떨어지다 떨어진다. 까마귀가 날아오르는 바로 그때 배가 나무에서 떨어진다. 까마귀 날자 배 떨어진다. 속뜻. 전혀 상관없는 일이 같이 일어나 억울하게 의심받음. 받아쓰기 시작. 까마귀 날자 배 떨어진다. 까마귀 날자 배 떨어진다. 까마귀 날자 배 떨어진다. 5. 모기 보고 칼 빼기. 모기 보다 보고 칼 빼다 빼기. 작은 모기를 잡겠다고 큰 칼을
뺀다. 모기 보고 칼빼기 속뜻. 작은 일에 쓸데없이 큰 힘을 쓰거나 별일 아닌 일에 크게 화냄. 받아쓰기 시작. 모기 보고 칼 빼기. 모기 보고 칼 빼기. 모기 보고 칼 빼기. 6. 호랑이도 제 말하면 온다. 호랑이도 제 말 하다 하면 오다 온다. 호랑이 이야기를 하면 호랑이가 온다. 호랑이도 제 말 하면 온다 속뜻. 어떤 사람 이야기를 하는데 그 사람이 나타남. 받아쓰기 시작. 호랑이도 제 말 하면 온다. 호랑이도 제 말 하면 온다. 호랑이도 제 말 하면 온다. 7. 그림의 떡. 그림의 떡. 아무리 먹음직스럽게 보여도 그림 속의 떡을 먹을 수 없다. 그림의 떡 속뜻. 아무리 갖고 싶어도 가질 수 없음. 받아쓰기 시작. 그림의 떡. 8. 뛰어봤자 벼룩. 보았자 벼룩. 작은 벼룩이 뛰어봤자 멀리 못 간다. 뛰어봤자 벼룩 속뜻. 도망쳐 봤자 멀리 못 가고 곧 잡히게 됨. 받아쓰기 시작. 뛰어봤자 벼룩. 9. 옷이 날개다. 옷이 날개다. 예쁜 옷을 입으면 날개 달린 선녀처럼 예뻐 보인다. 옷이 날개다 속뜻. 좋은 옷을 입으면 사람이 잘나 보임. 받아쓰기 시작. 옷이 날개다.
10. 같은 값이면 다홍치마. 같다, 같은, 같은. 값이면, 값이면. 다홍치마. 같은 값이라면 예쁜 색깔의 다홍치마를 사는 게 낫다. 같은 값이면 다홍치마 속듯. 같은 값을 줄 거라면 더 보기 좋은 것을 고름. 받아쓰기 시작. 같은 값이면 다홍 치마. 같은 값이면 다홍 치마. 같은 값이면 다홍 치마.